สวัสดีค่ะ มาพบกับกินอยู่แบบบ้านๆ ค่ะพี่น้อง มื้อนี้สิพามาเบิ่งถนนกรุงเทพฯ ชั้นในเนาะค่ะพี่น้อง อันนี้คือทำเนียบรัฐบาลค่ะ พอดีสิไปธุระฝั่งธนก็เลยมาถ่ายให้เบิ่งว่าเป็นจั่งใด มื้อนี้เป็นวันหยุดค่ะพี่น้อง วันหยุดก็เลยรถราก็บ่หลายค่ะ แดดก็บ่ค่อยมี เป็นตาไปเที่ยวไปหยังอยู่จ้ะพี่น้อง นี่ค่ะ นี่ค่ะ พวกหนูก็สิไปขึ้นสะพานพระราม 8 ค่ะพี่น้อง ไปฝั่งธนกัน นี่ค่ะ ให้เบิ่งบรรยากาศไปเรื่อยๆ หนูอาจจะบรรยายบ่ถูกเด้อค่ะพี่น้อง เพราะว่าถนนหนทางหนูบ่ค่อยถนัด เพราะว่าหนูอยู่แต่สมุทรปราการต่างจังหวัดพี้ค่ะพี่น้อง นานๆ สิเข้ามาเทื่อหนึ่ง นี่ค่ะ อันนี้ขึ้นสะพานพระราม 8 สิไปฝั่งธนก็สิลงถนนอรุณอมรินทร์ค่ะพี่น้อง นี่ค่ะ ก็ให้เบิ่งภาพไปเนาะ หนูก็บรรยาย จักสิบรรยายจั่งใด เรื่องถนนหนทางนี่ แล้วแต่เพิ่นสิพาไปอีหลีค่ะพี่น้อง แต่เห็นภาพสวยๆ ก็เลยอยากถ่ายมาให้เบิ่งค่ะ นี่ค่ะ คือกรุงเทพฯ กรุงไทยพี่น้องที่อยู่ต่างจังหวัดเนาะ ถ้าอยากเข้ามาก็เบิ่งนี่ค่ะ บ่คือบ้านเฮาดอกค่ะพี่น้อง ตึกราสูงเสียดฟ้า บ่คือบ้านเฮามีท่งไฮ่ท่งนา บรรยากาศกินข้าวกินน้ำร่วมกัน อันนี้อยู่ไผอยู่มันค่ะพี่น้อง อยู่แบบคนกรุงเทพฯ อีหลีค่ะ อันนี้ลงถนนอรุณอมรินทร์ค่ะพี่น้อง นี่ค่ะ ก็สิไปเฮ็ดธุระแล้ว ขากลับก็สิมา นี่ค่ะ นี่ค่ะ อันนี้ขากลับค่ะ กลับนี่ก็สิมาสะพานพระปิ่นเกล้าค่ะพี่น้อง ขึ้นมาทางนี้ เข้ามาแถวถนนราชดำเนินในค่ะ ให้เบิ่งภาพไปเรื่อยๆ รถบ่หลายค่ะพี่น้อง ท้องฟ้าก็มืดครึ้มมื้อนี้ค่ะ นี่ค่ะ ให้เบิ่งไปเรื่อยๆ หนูก็บรรยายบ่ถูกค่ะ นี่ค่ะ ก็ลงจากนี้ไปก็สิเป็นถนนราชดำเนินค่ะพี่น้อง ให้เบิ่งเนาะค่ะ นี่ค่ะ ข้ามแม่น้ำเจ้าพระยา เบิ่งท้องฟ้า เบิ่ง มานี่ก็มาฝั่งกรุงเทพฯ แล้วค่ะพี่น้อง นี่ค่ะ ถ้าเว้าถูกเว้าผิดจั่งใดก็ขอโทษขออภัยเด้อค่ะพี่น้อง หนูบ่ค่อยสันทัดเส้นทางปานใดค่ะ นี่ค่ะ บรรยากาศท้องฟ้ามืดมัว แต่ว่ารถบ่ติด พวกหนูใช้เวลา 30 นาทีค่ะ จากสมุทรปราการไปฝั่งธน แล้วก็จากฝั่งธนมาสมุทรปราการนี่ไปกลับชั่วโมงหนึ่งค่ะพี่น้อง นี่จ้ะ บรรยากาศถนนหนทาง ให้เบิ่งไปเรื่อยๆ ค่ะ เพราะว่าอันนี้ก็แล้วแต่เพิ่นสิพาไปเนาะ หนูก็บ่ฮู้เส้นทางไปจั่งใดมาจั่งใดค่ะพี่น้อง นี่ค่ะ ตัดมาเรื่อยๆ ให้เบิ่งเด้อค่ะ เบิ่งภาพบรรยายค่ะพี่น้อง หนูบรรยายบ่ถูก แต่อยากให้เบิ่งค่ะ อยากให้เบิ่งเส้นทาง ถ้าสิมาทางพี้เด้อพี่น้อง ให้มาวันหยุดค่ะ มาวันหยุดนี่รถราบ่หลาย แล้วอีกอย่างหนึ่งคือทางด่วนเนี่ยค่ะ ให้ขึ้นฟรีค่ะพี่น้อง ขึ้นทางด่วนฟรีเนี่ยค่ะ ผู้ปั่นจักรยานก็มี เป็นตาหวาดเสียวเด้อค่ะพี่น้อง หนูละย้านรถเฉี่ยวเพิ่น รถยนต์หรือมอเตอร์ไซค์ซี้ค่ะพี่น้อง นี่จ้ะ อันนี้ออกเมือบ้านแล้วเด้อค่ะพี่น้อง สิไปสมุทรปราการแล้วค่ะ นี่ค่ะ ออกมาทางพี้ กลับมาก็สิไปขึ้นทางด่วนค่ะพี่น้อง นี่ค่ะ ตึกราบ้านช่องยังแบบเก่าค่ะ หนูชอบแบบนี้ค่ะพี่น้อง มื้อนี้เป็นวันหยุด ร้านห้างร้านปิดเบิดค่ะพี่น้อง นี่ค่ะ ก็เบิ่งภาพไปเด้อค่ะ ผู้ใดอยู่แถวนี้ก็ อันนี้คือสิขึ้นทางด่วนไปบางนาล่ะค่ะ อันนี้ผ่านฟรีตลอด เป็นวันหยุดค่ะพี่น้อง ก็สิไปทางพี้ บางนาดาวคะนองค่ะพี่น้อง ออกไปทางพี้ ไปสมุทรปราการบ้านเฮาค่ะ แถวๆ สมุทรปราการหนูฮู้เบิดค่ะพี่น้อง นี่ค่ะ ก็มาเรื่อยๆ ถนนเส้นทาง ปกติเส้นทางเส้นนี้เด้อค่ะพี่น้อง สิบ่เป็นจั่งซี้เด้อค่ะ ถ้าเป็นวันธรรมดานี่ โอ้ย รถราจอดจนปวดเยี่ยวก็ปวดเยี่ยวซั่นล่ะค่ะพี่น้อง ขอบคุณหลายๆ ค่ะพี่น้องที่เข้ามาชม มากดไลค์ กดแชร์ กดติดตามค่ะพี่น้อง ฝากไว้แหน่เด้อค่ะ ในอ้อมอกอ้อมใจ ยังเป็นช่องน้องใหม่ค่ะพี่น้อง ฝากกดติดตามให้นำแหน่ค่ะ คลิปนี้ก็สิบรรยายถนนให้เบิ่งภาพไปเรื่อยๆ จั่งซี้ล่ะค่ะพี่น้อง เพราะว่าหนูบ่ฮู้เส้นทาง ไปละจ้า พ้อกันคลิปหน้าค่ะ เป็นกับข้าว